ပရိသတ်များမင်္ဂလာပါရှင်။အော်ပရာဟန်တာချန်နယ်ပရိသတ်များအလုံးကိုပြန်လည်ကြိုဆိုပါရစေ။တောရင်းဇလန်ကောင်းနေကိုတင်ဆက်နေရဲကျွန်မတို့ချန်နယ်ပရိသတ်များဒီနေ့နားဆင်ဖို့အတွက်စိုင်းရင်ဆရာဗုဒ္ဓရာရဲဘော်သုံးချက်ရေးသားထားတယ်။ဂျီယာနဲ့တားကောင်စောင်းလေးရဲ့စောင်းအခန်းဆက်ဖြစ်တဲ့အပိုင်းလေးကိုဆက်လက်တင်ဆက်ပေးမှာဖြစ်ပါရစေ။အိမ်မှာခိုင်းစေထားတဲ့ရေမောင်းတဲ့နေရာမှာအင်မတန်မှအရေးပါတဲ့တတဝါတစ်မျိုးထဲမှာတော့ကျွဲတတဝါကိုကျွန်တော်ကတော့တော်တော်ကိုတတိပြုမိပါတယ်။နွားနဲ့ကျွဲနှမျိုးနှစားရှိတဲ့နေရာမှာတော့နွားထက်ကျွဲကခွန်အားကြီးမှသလောက်နွားကဲ့သို့စိတ်မရှိဘူး။မဲမဲမြင်သမျှကိုရံမှုလို့ခက်လို့တဲ့စိတ်တက်တည်းအမြဲရှိတယ်လို့ကျွန်ုပ်ယုံကြည်ပါတယ်။ကျွဲကတော့ကိုလုံးကိုပေါင်းနေနေဆိုရင်နွားထက်သာလွန်သလောက်အလုံးလုံးတဲ့နေရာကြတော့တဘုံယုံတဲ့နေရာမှာနွားကလက်မြောင်အရှုံးပေးရတယ်။ဒါပေမဲ့လည်းကျွဲကတော့နွားထက်တော့ချုံရက်ချက်တွေရှိပါသေးတယ်။ခိုင်းစီရဲ့နေရာမှာတော့ခွန်အားဘလောက်ပဲရှိစေကမို့နေပူတန်ကိုကျွဲကအနှဲငယ်များတော့မခတ်နိုင်ပါဘူး။နွားတွေကတော့နေပူမိုးရွာရာသီဥတုအချင်းခါမရွေးတန်းရင်မောင်းနေနိုင်တာကြောင့်လယ်သမားတွေကနွားကိုပို့ပြီးတော့နှက်တတ်တယ်။ဒါပေမဲ့အလုံးနှလုံးကိုလုံလို့တဲ့တောသူတောင်သားလယ်သမားတွေအတွက်ကြတော့ကျွဲကိုလက်မလွတ်နိုင်ပါဘူး။မိုးရင်းဆိုရင်တော့လယ်ယာလောက်ကန်ခြင်းအပြင်ရွာနေပတ်ဝန်းကျင်ကတဲ့အမျိုးမျိုးဆွဲထုတ်ခြင်းငုတ်ထုတ်ခြင်းတွေကတော့ကျွဲကတော့စင်ပေါက်နေနေခရီးရောက်တယ်။တက်ခါကျွဲပေါက်တောင်းတောင်းတခြင်းရှိရဲ့လေသမားရာသမားရဲ့အတွက်ကတော့ကျွဲတရှိရာမိုးရင်သစ်ဆွဲတဲ့လုပ်ငန်းမှာငွေရတဲ့သူတို့တစ်နှစ်တာလေရာချောင်းမြောင်းမှလောက်ကန်ရတဲ့ငွေကြေးထက်တအားလွန်များပြားပါတယ်။တက်ခါကျွဲတွေကတော့အင်မတန်မှခွန်အားထက်သန်ကြီးမှပင်ထလွန်လာကြောင်းတော်တော်တန်တန်လေးရတွေကိုမထုံရဲ့ရေးပါ။တေခါကျွဲတရှင်အတွက်ကတော့သူတို့ကုတ်ဘောဘောကထွန်းချက်ဘိုးကိုတက်ကဲချောင်းကလေးတစ်ချောင်းလောက်တောင်မှပရနာမထားမိုက်မိုက်ကန်ကန်ဖိပြီးတော့စွတ်ထင်ရရုံးကံမှုတွေကြောင့်မကြခဏတဘိုးကျင်းလို့တဖြုတ်ဖြုတ်ကြိုးပြီးမကြခဏအစ်စ်လေးရပါတယ်။ကံရတွေရကြမ်းတမ်းလာတော့ထွန်ရင်ရှက်ရင်နဲ့တေခါကျွဲကြီးရပိုင်ရှင်ရဲ့ကျိန်ဆက်ကြအောင်မှာတော့သူရှိရာတွေ့ရသမျှကျွဲထီးကိုခဏရန်ဆောင်ခြင်းဂျိုးတပြင်းပြင်းနဲ့ခတ်ဖို့အားထုတ်ခြင်းတွေကြောင့်ကျွဲပေါအစားကျွဲမာတွေကိုလဲတွန်းတဲ့နေရာမှာအသုံးပြုကြတယ်။တက်တက်ခုတ်ပြီးတော့ငုံရင်ကဆွဲထုတ်တဲ့နေရာမှာတော့စင်နေရတော့တောတောင်ထူထိပ်ရာတောင်ကမ်းမြေမာတွေနေရာတွေကိုရောက်တဲ့အခါမှာတော့ကျင်းပြန်တောတွေအတွင်းသစ်ဆွဲကျွဲတွေကစင်ထပ်ပေါ်ပြီးတော့ခီးရောက်တက်ပါတယ်။မိုးရင်ကာလပတ်လုံးရရရောရောသစ်ဆွဲကြံစားတဲ့ပြင်းထန်လာတဲ့လုပ်ငန်းကြီးတွေကိုခိုင်းစေပြရနောက်တော့နှွေဦးပေါက်တဲဆိုရင်သစ်ဆွဲကျွဲတွေကိုတဘောကနေလွှတ်တဲ့တလေးရှိတယ်။ဒီချင်းကားစားလို့ကျွဲပေါက်တရအလုံအနှောင်းယူရနေရေစိမ့်လိုက်။ဖောင်းရွက်ကရွက်နုနုတွေကိုစားလိုက်နဲ့အင်းအားပြန့်ပြေးကြတယ်။မိုးလေဦးကြတဲ့ချိန်ဆိုရင်တော့သစ်ဆွဲကျွဲတွေအတွက်ကပင်ပန်းမှုတံကပျောက်ကင်းရုံများမကဂျိုးတကားကခေါင်းတရရနဲ့အာသိအင်းသိတိုက်တွန်းမှုတွေကြောင့်ကျွဲချင်းခတ်လို့တဲ့မိုက်ကန်နဲ့စိတ်ရိုင်းတွေဝင်လဲရှိပါတယ်။အဲ့လိုခွန်အားကောင်းတဲ့ကျွဲပေါက်တရတော့ကျွန်တော်မှတ်မိရထူးခြားတဲ့ကျွဲပေါက်တကောင်ကတက်သမားဥခိုင်ကြီးရဲ့စိတ်မျက်ခုံနာမည်ရှိတဲ့ကျွဲပေါက်ကြီးဖြစ်ပါတယ်။စိတ်မျက်ခုံကတော့ဥခိုင်ကြီးရဲ့ငယ်မွေးချံပေါက်ကျွဲမီတူမှမွေးလာရကကျွဲထီးတကောင်ပဲဖြစ်တယ်။ငယ်စဉ်ကသူ့ရဲ့ပင်ကိုစားတီးပြလာတော့တယ်။လူ哦မကြောက်မရွံ့တမ်းနင်းနီကကချင်းကပြောသူ့ရဲ့လက်ထရတတိတိရွတ်တေကိုရဲတင်းစွာနဲ့ဆွဲယူလို့စားတော့တတ်တယ်။ကျွဲပေါက်ကလေးဖြစ်လာတဲ့အခါဆိုရင်တော့သူ့ထက်ခေါင်းတလုံးမြင့်နဲ့ကျွဲထီရဲ့ပမာမကအမှုရလောက်တယ်။အဲဒီမှာတော့ကျွဲထီကျွဲပေါက်တရာရှုကနေဒေါသထွက်လို့ခေါင်းနဲ့ဖိပြီးတော့တအားတိုက်တယ်။စိတ်မျက်ခုံကတော့ကျင်းလဲစွာရှောင်းနေပြီးတယ်။အဲဒီမှာတော့စိတ်မျက်ခုံမကြခင်မှာစိတ်မျက်ခုံရဲ့ပင်ကိုစားတိနဲ့အတွင်းစိတ်တဘောကိုပြသခဲ့တာဖြစ်ပါတယ်။စိတ်မျက်ခုံကငါနဲ့အရွယ်ကျဲပေါက်ကလေးဖြစ်ကိုရောက်လာတာနဲ့တပြိုင်နက်သူရဲ့တက်တီနဲ့မိုက်ကမ်းမှုတွေစတင်ပြီးတော့ပြသပါတော့တယ်။သူ့ထက်အလုံးဖန်ကြည့်ပြီးတော့ဘလော့ကောင်းနဲ့ကျဲပေါက်ကလေးတကောင်နဲ့ရှင်းပြန်ပြီးတော့ပွဲဥထွက်အမျိုးသားချင်းဖြစ်တဲ့ကျဲပေါက်ကိုတော့တချီတည်းစတင်လို့တက်လိုက်တယ်။ငယ်မွေးချံပေါက်ကျဲဖြစ်ပြီးတော့ဥခန့်ကြီးရရောက်မပြစ်ပဲနဲ့တည်ဆုံးခရရတဲ့ကျဲပေါက်ပါရှင်ကိုတောင်းတောင်းပန်ပန်နဲ့ငွေတရာလျှော်ပေးလိုက်ပါတယ်။စိမ်းမြခုံကတော့ကျွဲတော်မကလူတွေကိုရံမူလာခြင်းကတော့နမိတ်လက္ခဏာတွေကိုပြလာတယ်။သူရဲ့သခင်ဥခိုင်ကြီးနဲ့
ตาพี่ตัวสู้มังกรโกจ้าอย่างบีอุกันจิตใจสู้มังกรปูโมปีโรจ้าอย่างนี้แต่ช้าจ้าตายอยู่รู้เรื่องไม่เท่าบุสู้มังกรตัวยาพากินกวยยามาส่วนนอเสียงยาคงไม่ยามาจ้าตัวยาเนี่ยสวยไปยังเนี่ยสู้มาราจ้าเสียงยาคงจะก้ารอสู้มังตันจ้าเรื่อยเปียกว่าบ้าไหมอุกันจิยาโรเสียงยาคงจะพักกันไม่ยามาจ้าใครเนี่ย มอเรสเอโน่เลทอนเจนเตสเวจินซาร์เลลูจันิคายเน่แต่ชาจวบเอาจิตเขาเน่จวบเอากระเลสเซียโค้งสวยไปอ๋อช่วยเสียจริงเตสเวจินซาร์เป็นบ้านบ้านเลูจันิโอเลวสิบายจะพักการจวบเอาการอ๋อจะบอกกับพี่ยังมันเลูจันิเอ็มยาพี่เป็นไหมเซียโค้งจวบการอ๋อกางจะมองมองเน่อาชาจวบเอาจิโร่มันสังอาเซียนทางโร่เซียโค้งนี่เป็นไหนมาจากเคโน่เตสเวไปจวบเอาจิงับว่าจิโอตุยตะเคียนเล่ เซมยาคงอ่ะขึ้นไล่ไปงบว่าอย่าไปเชื่อสู้เลยอ่ะแล้วที่อยากจะพูดจริงเนี่ยซีบีโอไล่ดอกเซมยาคงอ่ะอดีตไล่ลูกขัดตาเจ้าสู้เลยอ่ะเราจูจ้าเรามาเงียบป่าด้วยไปยาสู้มาอย่าเสียสุดเลยแต่จังเรามาเซมยาคงมันเล่าเยอะรบ้าบุไปลุยเอาทรัพย์ดีสู้มาอย่าจะพูดจริงในช่องเราเซมยาคงอย่าไปอุดบ่งบ่งจะขับไปอุดใจเอาดีเซมยาคงจะจริงเราจะมีประมาณเจ็ดหน้าลาวาโรย เสียงยาคงที่น่าใจเนี่ยจะมาโกรอรู้เส้นตัวเส้นนี้เจ้าที่พี่ทำตัวยังบ้าบุจะเอาเช่นเช่นจังมาเสียงยาคงในยามสายเอาเสียงไหลเลยจะมาชี้ใจจว่าคนเนี่ยเสียงยาคงโกรอใจจะเป็นเหมือนมีบุอุกันจิโอลายาไปอ่ะสวยที่ยาฮอบาร์เลยโยโย่ก็คงในใจตัวบีบีอุกันจิอันเนี่ยเนี่ยจะโน้รู้ในอุกันจิอันไม่จะมาเช่นนี้ไป อเมจิเป็นผู้มีใจขนาดเจ้าหน้ารู้อุกันจีเนี่ยตัวตาสู้มโนว่าจะโน้รู้เชื่อบริจาคเทวายิคาริยาซาโลเล่บุตรเมเชเชคเจนซาเอลูจันนี่จะมาสิทายจ้าวันจีจะการว่าจะโน้เนื้ออุปหันโนเลดาจีอันนับบะจ้าวสินเนจึงกันลายตัดเทวิจารอเซมเจตเดจะโน้เช่นเดซีเซนทารีเจ้าวันเสงอ่างเขาเทียจะกังการอกองเป่าเนียจ้า แล้วคุณละมาละกางจะบอกว่าเป็นสิริยุทธะจะโน้รู้ว่าอุกันจิโร่ตาพากูเล่นเนี่ยเป็นบีทุกข์ใครไหมนั่นก็งาอารมณ์เป็นแม่น่าจะอุกันจิยาเสียงยาคงเนี่ยจะช้าจวบเอาจะกางกูจะโบสวยโลเล่นเรื่องเจ้าแล้วคุณละมาจะเนี่ยยิ่งขานเนี่ยเป็นสิริยุทธะบีเตยุสิเนี่ยนายเล่าจ้าเราเสียงยาคงว่าตัวยาจิงก็เทกุโรขัดตัวตัววันละราจ้าอุกันจิสันยาสวยมากเกินเพื่อ มาจากเงาสูงมองเจ้าหน้าบีเสียงยาคงโอเชียนสั่งวันยันจงเนี่ยเป็นยันยาเป็นโซเทียนเองเฮ้เจ้าให้มาสู้จะเล่าใหญ่ๆโตยอบ่เฮ้ปั๊บจะรู้รู้ผู้ยังคงมีนิหารอุกันจิสเนียหันจางไล่จ้องไม่อยากพาดีเลยจีจวยอยู่ตีมาอีมาบ่ะเลสเวนจะพักกันเงินได้กูมาอยู่ในอพยพได้สเวบียงลูกจะพูดจริงอ๋อเล่กงนี่อยู่เพื่อช่วยกงลูกเพื่อสิริแล้วมาเปลี่ยนใจอยู่บ่ะ เบื่อจ้วยอยู่กับเงินจิ๋วไล่กันนะเจ้าดูตาพ่อว่ายังมาชัวร์ไปกูสบจีโร่รับอย่างอะไรมาเราสู้มั้งอ่ะไม่จีมันน่ะตีไปไหนอุจิเฮยจีจ้วยสู้กูจะตักเคสมาอ่ะจะเนี่ยมาเสียงไม่ยาวอ่ะชัวร์เลยยาละกันเลยเจ้าดูตาพ่อช่วยเนี่ยสานเนี่ยใช่เงินเลยเปล่าแต่เล่นข่าวเลยไหมพี่ใครมาบอกมาสู้ยังจะรู้จ้วยมั้งสุราพี่ใครมาหัวตัวมาใครหน้าใครยาวเสียเฮยใครน้องขนาด จะบอกลูกไปสอนเนี่ยอาสามาเปียอตัวมาเปียตัวรอจ้าจ้าไล่ไปอ๋อไปจ้าอุปเปกเอาขั้นลูกไปบอกตัวเปียมีแล้วก็หัวเท้าเนี่ยก็ไล่เสียงอะไรอ่ะเปียจ้าดูจ้าสูเสียงเนี่ยคงยังติดงาโรมวยลาบาบีอันมาเข้มเชื่อปารอเลยเปียเนี่ยเนี่ยแล้วบอกว่าจ้าจะเอาหมอนนี่ตัวเราเสียงเนี่ยคงอาจจะขยับไปช่วยอะไรเราไม่เจ้าตีบาบูไอ้ลูกมาเปียดีจ้าอย่าจ้าเอาเทียจ้าเปล่าเดียวจริงลูกจูเนี่ยพังเงินมันตัวเปียว จุดเด่นก็อุ้งอ่ะวันลงจิ๋วแค่ชอบจะหนุ่ยเปลี่ยนส่วนยิ่งตีน่ากังจุ้ยตีสังกว่าจะไม่รู้น้ำมาชีวันลงวันสวยลูกใช้ชอบจะหนุ่ยใจไม่เลยเสียงยังคงว่าจะชูชูมันตัวโลจะไปใช้ตัวเหมียวอันนี้ยังรำมาเข้มใส่เปล่าเนี่ยนี่อะไรมองเชลูจะล็อกกันแล้วว่าเลยบอกว่าอยากล้วนนี่ไปจุดเด่นเทมารอมีบทจริยาเลี้ยงตาลี อามาดูเนี่ยเนี่ยลอยกูคุกคันนายสวนชิบารุเลยจะเป่าเป่าเนี่ยจ้าเส้นเนี่ยเนี่ยจ้าตันนี่เนี่ยยังไงแต่ยังโอเคแต่ตันนี้ยิ่งยากกูรอ
ပန်တီနေပါတော့တယ်ကျွဲသမားတွေမျက်နှာကစိုးရိမ်မှုတွေနဲ့ဖုံးလွှမ်းနေတာတွေ့ရတယ်ကျွဲတွေကခြေနောက်ထားတဲ့တဲရီနောက်မှာတော့မေးရောင်နေရာထင်းအားကောင်းကောင်းနဲ့ထိန်နေအောင်လို့တောင်းလာတယ်ဒါပေမဲ့ကျွဲတွေကတော့တော်တော်လေးတုံ့လုပ်တယ်မူရာကိုတွေ့နိုင်ပါတယ်လေရွက်တစ်ခက်ခက်ဆောင်းကမော့ကနဲ့အနက်ခံရင်းနဲ့တရှူးရှူးမော့ထုတ်တယ်မင်းတို့ဖိတာထည့်ပေးကွာကျွဲတွေကတော့ကောင်းနဲ့ရနေပ
Jue ka upo yin ga ro, te mo wa o za be la do, jue ta ma te yao ka jama go sui lo te ao go se ne. He ta ye, me jiao te ma ta wa ne gwa. Gwa do, lan sui bi ro lai gwa, ten zao diyo pi te be, a gen pa pa lo cha ka na no. Do chang gang suan na le du, u kan zi ya ro, ten ni toa te za ra go ma za ba re. Jue te re ta gwa ro, wa ne gong do zi re te ma, mi ko ni ya cha be ye dwe. Zari Dragaro Bia Papa Le Le Lu, Chang Lu Miang Lu Agangso Niyabse, Panti Tha Da Ke Tu Shi Bae. Mibu Riyaro Mitao Jiriye Ashen Chang. Jere Bwa, Jwe Dama Riyye Tammo Dikao De Atan, Wabu Khao Tan Chang, Sakambi Ma Gat Lu. Bukka Chang Niyye Chang Dragaro, Achenzi Ma Aung Naya Pshati. Simya Khomya, Manapa Yau De Soe No Tengyaro Tekka Ome Uji Khaa Yi. Jwe Dama Sampe Yuri, Wata Namu Sampe Yi. เงินจี้อะไรเชิดดอกกงในบีกว่าเสียงยาของเล็บยาออกมาจู่ๆโดนเนี่ยชี้ใจมารอเนี่ยมีรอชี้ออกมาบ่เลยแต่ยาตามารอล้มยาล้มเงินก็ยาวไปจู่ๆมารีเอ๋สาวสาวกำมือเรียกเจ้าใจยารอจู่ๆเอากูเจ้าเข้ามาปีหน้ามูเงินจี้ปั้นยาเจ้าบุษันลากาโรเสียงยาของกูจู่ๆเสียงอุกันจี้ยาชัวกูเป็นลูกข้อเกลี่ยแต่ตีอยู่รอเวลุ่งเช้าเอ๋สาวสวยทั่วโลก จะนิ่งเงียบจะไหมจะนิ่งยาวรอทุกทีวันยาชิชินเอจ้าสุสานทิ้งเสาดีวารอเรื่องสุบงจาระเตยบิเศษชายาบอมบ่พอหูชัวมาเจ้าเนี่ยพมุจีเนี่ยเสียหันหนูก็ขอไปรอเจ้ากังจีโคกันไม่ทันเนี่ยโดเรมาลูกอันเนี่ยพี่บิวชอบจ้ะยาร่าเอเยียบจะเดินส่งเย่มาข้างในน้องเฮ่มองละเอาเย่อุกันจียาโรเงยยืนลาเรจ้วยต่อมาเรียวโน้ตสอดจีเปียบยันเอาจ้ะเทนิโอลาเมียจ้วย ดูเนตเนสุขัยเนยดอจะพารีไอเดนตัดเจตันยาเนี่ยลูกเนี่ยไม่อยากเอาดาวดันเทโกงูโชนีบารอเลยแล้วคุณมารอหมอปันส่วนเนยจำเป็นต้องเอาลายจุดที่มารีเนยจุดกูรอจุดเดียร์จุดมาชีวิตที่ได้มาสนิทจะจางชินเอาลูกจุดมวยเนี่ยยังยังจางสาตาวีจุดลงไปในใจอามาจูมารอเนี่ยนี่ยาสามสิบปีมาสิอายุที่ยาวลับอยู่ที่ท้องลงความอยู่ลับเนย จุดเดียร์เนี่ยเด็กเขาตั้มมาเลยจุดเดียร์เนี่ยเต็งยาเรตจังหวะจะห้องห้องเจ้าเหล่านี้มีปู่จีวรจุดไหนมาเลยลูเรเดียร์เนี่ยนี่ส่งที่ตันเนี่ยมารอจุดตัวเสียงยาของกูรอจุดตัวเนี่ยที่น้องชายเอ็ปเชกูจุดยังไงตัวยันนากาโรเนี่ยก็อันบุพเพเชปัวเสียงยาของกูเชิงเจ้าเนี่ยคันเสียตัวสูงมังกาโรเอเจนต์เอเปียวจุดไหนนอร์เลยสกังพยอยเนี่ยเซเลเลตุเล่ แล้วพี่ยังจะเต่าตัวเต่าเนี่ยจุดที่มารีเด็กเขาตัวมารีสกังพยองยันเนี่ยมันมาดียันนั่นลาวารอเลยมาจากเขามารอส่งจุดเดียสียาจุดเรื่อยเดี๋ยววงจู่ยงตันนี่เนี่ยแล้วเขาหมดแต่จะพูอัตันจียาเราเชื่อใจพอเท่าไหร่อะไรมารอเจ็บหัวจุดที่มารีเหยียกเนี่ยเหยียกเนี่ยสุดเลยเท่านั้นเนี่ยอัตันนี่เนี่ยดูจะโดนโดนจงเข้าตันตั้งพงเข้าตันนี่สุญญ์สวรรค์เนี่ยเท่าไหร่ สุสุเนี่ยตั้มเสกเข้ามารอแต่พ่อมาเชื่อว่าเนี่ยกูโตที่อ่ะเชื่อกันเนี่ยล้วงกันเนี่ยจ้าจิตกังวิ่งแต่จะเย็ดจนสว่างเนี่ยโตสั่งอาจารย์ชีบีรอแต่พ่อมาเชื่อว่าพูดโตเร็วพี่ตั้งวิ่งยาวตัวเลยลูกยาวจ้าลูกยาวจุยยังไงโตกังวิ่งเย็นลายละลูกสิ้นจำเลยจ้ากังอุบงยังอ่ะรอเนี่ยสิ่งนี้น่าจะเป็นเนี่ยอาจารย์ยังจำไหมข้าเดียวมั้ยแล้วเนี่ยกังวิ่งไม่ใช่วิสุร เจ้าวันนี้ไปอยู่ลูกอันนี้พี่ไปเช่าอยู่ไหมจำมาไม่เนาะจู่ๆพี่ไปอยู่เยี่ยมเชียนอ๋อลูกอยากไปขายหมดไหมเจ้าตัวมาช่วยยังการอจังลูกสาวพี่ละไปเบ็ดเสร็จมาเลยกว่าจู่ๆลูกอยากไปขายเองจังหวะที่ไปเสร็จจะยังมาบอกลูกอันนี้พี่ไปเช่าถุงมาเก่าหมดละจังหวะที่มาเดียวกันจะมาจีสวยลูกอยู่ไหนดีอาวุโสเลยจ้าเห็นแต่จี้อาจังมาคันลิลี่
เนี่ยตรงฮีสวาเนี่ยพูดตัวเรามาพอจะรับได้ไหมจะขนาดเราเจอเรื่องทั้งที่ไม่อยากแสดงแต่ว่าเราตัวเราเลยอะไรแบบเช่นบุญเปล่านักการจูเรียกกงเลยไหมเจ๊จะอยากเช่นบ้างงั้นนายจะยอมเสียเงินคงยอมนักการจูจะเล่นในลูกเป็นมาตัวไหมตัวกางเด้งอันนี้ก็เกี่ยวอะไรส่วนที่ไม่รับบุสมองเราเอียงกันลุเล่ใจเนี่ยเล่นได้ทั้งสวยเลยอยู่เลยลงไหนกว่าจูจีใจ ดอกกังวันสุดเราตุลุชงยาชาวาเราเข้มไอ้ตุลุโรลูกเป็นกว่ากามาตกาโปลูกหันจี้ยาเจ็บวะจีนันซีมีความกลัวมีอาการจี้ยันเองสมองก็ไม่เป็นไรสมองก็เล่นงูสวยไปรอลูกเต็มไปยันชิดังอาสั่งไปรอจู่ก็ชงกันสาบจู่เลยเสียงยาคงสิ่งรอเช่นกันเลยเสียงยาคงว่าเราตะเคียนแตงโมมันมีอาการอาตาโกเชนตลุชัดเลยตัวยาอุกังไปงับเชน ตัวยาเสด็จเดมาเชียตรงเร็วจะชูชูมาไปยอมมันด้วยในบารอเลยแบบเชื่อผู้เฮ่มันนับพันอ๋อปมุจิโร่สัตว์เปลี่ยนขอไปรอจีโต้กังจิวในเนี่ยมาเช่นไหมมันนับพันประตูมาล้มเส้นทางเนี่ยกว่าจะขาดเลยเล็บเปลี่ยนจะไปเลยสิรู้เราเส้นทางอะไรเช่นนิวเจ้าเนี่ยบีอุกันจิอาร์โร่เปลี่ยนผู้ไปเสียเลยจิวพาไปรอสัตว์ที่ยามจานในอาชีนี่ไปสมองอาร์โร่เส้นยาคงเย่ ชิจูโกยึดตัวจีชิจังอาเปียวน้ำมันยึดจัวบาเปียวไปรอลุลัสวาเนี่ยควรไปไหนดีไอ้เด็กขนาดมารอไปดูที่อาโชกันเนี่ยดูกันจีเอตเจงอาเจ้าวันที่อุจจาร์ยาวไหนสมองจังอุจจาร์ดูโลกของอุดรีเสียงยาคงอารอแม่สาวนี่ยากาเมียชาวกังด้วยจีตเชิงทูชนลาดโลวงกันเนี่ยสาวโลชนลายเด็ดแทนจีเนี่ยดูรอสมองจิวลากันเนี่ยเชิงกันสาวนารี ดอกกังจีเอตเจนเนตไทยไทยส่งมาเลยเสียงยาคงยึดจูบยากาโรดอกกังจีเอชีบันซิโอคบียานเนตชาไลโดดอกกังจีเอชีบันเอาเสียงยาคงจูบยากาพิโลใช้ชาบไลเดดอกกังจีเอโรไปอยู่เล็บอยู่จ้าดอกบานเจ้าแม่เลยช่วยเนมลาโลเลมยันลาเลดอกกังจีเอไปกูจ้าเซนโลจ้ายากาเอ็มเดมมาเลมยันเนมูยานเนลีบะจ้าเบียนเซนไลเดมันเดินไปอยู่เสียงยาคงซิโอวอกันเนคงวันลาลากาโร สมองตัวยันละเทียแล้วเนี่ยดอกกังจีไปกูจะอาบเจ้าโลโจ้ไล่เจริญแล้วตัวการอดอกกังจีเอไปอยู่ดอกกันในใจเอาตัวไปแล้วตัวยามาสามมือจ้าน่ากูเปียไปแล้วเท่าไรดอกกังจีอารอลูยอจวยอเนี่ยลองจะเชื่อไม่เป็นอันน่ากูเล็บอยู่อัจฉริเสียงยาคงอารอจะกังวลสาวนี่ยากาเลยยันเลี้ยงยามมุมมองเนี่ยจะอาพีโลเต็งจงโลไล่แล้วไปอยู่คัดทบยันเลยจะเป็นไหม ดอกกังจีอารอเสียงยาคงยังจันทร์สิโอเชมีอาจารย์น้าปังกูรออภิมาเลโลมาสบเป็นเนี่ยนับพักกาตาสักขันเลยยังอะไรมารอเสียงยาคงยังจูนในช่างอารอตุสิโอฟุยกันเนี่ยใจเอาไหลดอกกังจีอาเสียงยาคงยังกังบอกกูคงไปอยู่อดีเสียงยาคงอารอตุยังกังโอญาปะกูอัตตาลีสามปียานเนี่ยช่างไรไปสักเนี่ยจูปียานเนี่ยเบบะกูพิการยัยใจดอกกังจีอากังจีอารอ เสียงยาคงยังเบบะจูพยานเนี่ยขนาดนายใหญ่ชาเจนขยันเปียโนดอกมีบอลทบยังเปียโนอาจารย์เสียงยาคงอาจารย์พี่โลเต้เปียโนแค่ช่างเลยเด็กดอกกังจีอารอตัวยังชนชั้นเนี่ยและเตอร์จีอาชั้นโลและจีนเป็นในเสียงยาคงยังในลงนั้นลงสิโอพันเปียโนก็ไปตัวสิโอตัววิวินเนี่ยใจเอาหลายเลยจูบยันนักขุดจังโอชาวชาโลตัววอวอโดดตาจีชาวลาเสียงยาคงกว่าเข้าใจค่ะ สมองเราแรงกว่ากันไปอ่ะทุกวันเดียวเช้าเนี่ยรู้แต่ในพิการไปแล้วเสียงยาคงอ่ะเบบยันยับยังไว้โลขับไปอ่ะเนี่ยเก่าในเลือดดอกกังจิ๋วมันลดจนเต็มไปอ่ะพี่แต่ไม่เมื่อกี้ดอกกังจิ๋วเราประเสริฐอีกเพียงด้านในรู้เลยโลเสียงยาคงอยากจูบยาโก้ช่างช้าลายไปแต่ชัดเจนนะโก้จอมจันโลหวานในดอกกังจิ๋วอันเล่เสียงยาคงอยากจะเชิญทุบตีไล่เตะขณะโก้นั่งมามองจิ๋วโร่สมองยอ จุดที่มาอาลงอ่ะไม่เอาหนี้เอามารอน่าสงสารจังไปสมองมาสมองไปลงมาไล่เนี่ยก็มาไล่เนี่ยไปเอาวันยันไปเอาโอเคไปตัดที่ไปเอ็ดแต่งจ้าสมองแรงกว่ากันไปอ๋อตัวเอี้ยยานามาเช่นไรเดี๋ยวตัววัวตัวเรตันนี่เนี่ยจะพยองพยองขัดเจตันนี่จะท้องลงเย็นออกไปจะเนี่ยจุดที่มาอยู่จักรอไม่มีอยู่จุดที่เป็นบ้ากูทำแบบเสียวสาวสาวนี่ยัยอากาศตัดที่เขวี่กูข้างจี กำลังจะรอมันน่ะมาอาทิตย์ก่อนไล่ชาไปรอสบุยอดโตเร็วไล่ตัวละย้อนเล่นจะดมชิวอยู่
Zue ka ubo yin ama ta ma ta pyo ba re. Zue de kao no song bi lo ma la piro, a ji ka yi. A zi na miyo siya kao ne zue bia. Te sue ya le, di lo zue miyo, pe zue ma mi yam sue na mo bia. Ma ka ne ni ya le ku zi le. To ka ta me to gang gu ra ma, ta zem kwa lai lo ka ta, sa ma we se miya kong a ro. Zue de ma shui ti ya le wan na pa lam yana ne pyo sha re. U ka zi ne mao suru ta pa atra ka ro, ma yin tui cha lo, Sekarang cukup membiarkan syabu. Semua kaum tua bumi mesti tahu jaya. Jika ye lai la ukan jaya, jalan canggih atau dosinya rancen lulu kau malu labia. Jodoh mah, nyabat demi eten barai. Ubuhan jaya, jenuh siu susu sisi. Nasi mian nyabat jaya nyesal laro. Ukan jaya bertemu sah si jono abjad demi. Jenuh abjad masih ayeh. Aman abjad wah mesuino. Pertama nyari ya, dua kali ya. Sekarang beberapa kali lagi ada cawangan ni ya, ya. Betul mah, hari pemu jiru lagi ada kau ye pamle. Jauh kat tempat mesin lo jodoh di tan, bukti tan ni ya. Ayam memang apa sahaja kau jual, ni yang saya nak nampu. Tumnya si awak cina le jual sura tanya orang cina apa ya. Jenuh lor ye tu cing, bau mi enci o, wujud pilihan ni. Sahaja kau yang langgur lor, dua ni sahaja cangji o. Belum ni nih tuk tempe yang melayu re, acer la dia ro, kau ni mata si tetan si tui bai. Jono kau ro, buat four four, mazan rai pegu pakau macam biasa. Sekarang, siapa mau dene, terus mau nurun ya kau ro asal target. Jono siapa alam kau ro, tenar jiu kau suai silo, ukan jiu kau yang nak kau lay lagi bai. Tosan dah soi no biar ni jas kau biar ye, ukan jiu jono jua, long long biar ni jam siapa boleh. Jasa pribadi lu pion lah ya ma, cuma le, tetapi waktu ku kan cukup suah sih deh. Mau le cuit deh tuh, jasa le tiap apa ya? Upo hangar o, by four to three, mau sarap pergi urut jasa ngadang caya ne, acih ni tung tapai. Jono ramu suatu suah o, cuit je caya ajaib sade, umau ye ayah naga ni salu, jasa le cuit tapi ayah nate, dore wem dia ga, asin time lain lain biro caya kene. Pertama mula, caya jemaroh, jadi ye caya naga, semnya kau ye caya wajia, tetap mukan lagi. Wanwe kau dorhe guru, hujan dua le kama jadiya, nyokon lagi. Sihku tetap mabiro bini, bego pambiyo, cungku lu tempian biyo tuh sesemu tuan, niya kau sulai dajang. Jadi caya guajiu tuya bai. Tangkong liye temaroh, jadiya aten sangju niya kau. Juanjiu lema kau allo, cakap jau, atau tahu tu ya mai. Betul nara pegang tare lo, tetapi jam jauh na beme. Negang dah cia rima, juanjiu ne tengjung lo, kacau la mai. Wagan cedin we juria, janji biyo caya ni ya tu ya mai. Jepe ne kampe ne, cang lema cinya lo, tulen ne cang lo, cakap ye pentam ushengaro popjane. Air tangkung liye ajar maro, jempian do jempian kelitega. Nakau cakap gue ya ro, gue cakap dua hari jadi cia ni, semnya kau ye cia riko enam jam tuya bni. Cia jiwi ni tu tuh sari, tuh cang niu tuya bai. Jekang kau tengah sah dua hari sura ro, tadi kene. Boi cia boi kau macam la yaran nari bia, aga cuy bana. Macau dan cang naku lai biro kadang jo. Ubu hanci ya ro, cuy cia cia ri ni, lekau kacau cari tengah inga, warga niu cilo. Awego, nyomanji. Surai semiro, cakap lu cai ne. Jaga cium yang kau lu semia kau show me. Lewat soi no jaga jin ne yang sama yo. Masa? Siapa? Lele ha le, siapa le kau la? Siapa yang lu ada yang show ni abe? Tengah tamari yang lu, banyak jumpian lu. Lu jen cium la kau si ceh lu, si mang jen si jen lu jalan ke bai. Jauh tu tu jen, malu jen pizza. Kau ni lebih yang cium jen no. Jono garo, by four or four, mosa rapet jiu atempi anita kanya ne tala gili. Gaini ya jokan tati na do, chaunji tchaunye asangu langa duya bai. Jaji chiya ne, jwe chiya ru garo, waa tibyan la akwansi ya ne, bie chen shen lo, chaunne yu dani ya gu duya hai. Chaunne yu shu diya langa jin la do, debyan pupui ne, anika taipwe piu lo ke chao, ja chiya, jwe chiya yi ne tigwa, 对照你呀，罗，票价个，你觉得铁路对呀？
Chang Yue Le, Jesus Samaro. Matin Shari the Tawa to come here the Tango, Chang Le Bahua, Down Tunga Pau Yamni, Puido Galitia Kaye to Yamai. Ubu Hangaro a ye the Zilalo, Chibia Tapi. Hey, Hohua don't know ya, Doga Imala. Deeper door pinsy below way, Jerome Dreddy. Jolly net do ye point 4 to 3 rapetio tolo, and then say your lady. Malo da cut of you. Don't want to lay near. Dig on Luda ne zay done it. Now let me see ye sin as yawe. Laja, at this a cutsy me. Lay no wabs at abo. The deep be like daza, geno, uboha, unuru, don yaw da, tunnelo, chow leo sin la gay by. Basic can go shout to ubohanga, a ye the tea than eh. Ha! Dog on it, they need you. Tiba la. Do ye buy on my dirty eye to look? Gong a ling night on the area. Mamari, Zadi Yaro, Gongo, night side tallow. Don't long lay low. The don't talk to you, me yenny. Nay, then need the law. Name yen a dirty garro, I'll can guide the pimpoma, shed the nebari. Unuaro, get it alone, a puppy, send the tea like the nama. Zadi took out the sound to ya, Malo Shara down. Jetten swan and nago galuti la pie. Len your mother pop. Len your mother pop. Dwedu on the pop you. Be your pop dear lay. Dear away. Unua want that aya dwedori. Dwedu rush out on you. Do let take what the damarum hobble. The girl the thing is swab of ya. Let's at the door. Dweg a dweb of ya. Near gong lundao. A young lulu jaju sank over your a thick cut of it to me. Jeb and Larry. ชาวเมืองจิ๋วจีบิ๋วจ้วยจิ๋วชายเนี่ยเปียวไล่ดิบูกะเนนักข่าวหมดตั้งแต่เช้าล่ะไปยันเอาดอกชาวเมืองจะพักกันสิมาแกเยี่ยชีเย่เย่เวียช้าอุทัยกันในบ้านกันเนจ้วยจีก็ไม่บอกเลยฮ่าเสียงยังคงมารู้กว่าออกมาฮ่าฮ่าตีจำเป็นไม่ละสมองกันเลี้ยงเอาไว้ลูกจะนอนรู้สิยาวแค่ยังจีน่าจ้วยจิ๋วสิจูลูจีมาวยันเนลูกตั้งไปละไป ที่เขาตีจะไม่ละสบายดูเขาไปเสนอกันตบจะได้กันเลยบุคคลที่อยากรวยยันตัวกูไว้ลูกจริงว่าไปอย่างนี้ตะเคียนแตงโอมันไม่อยากจับเสียงยังคงชัดต่อไปจุดจังหวะเหมือนมันด้วยนี่เป็นเลยตัวยังยังคงกบุเน่เล็บยังมารอตัวฉันจริงเชื่อหรือเปล่าเว้ยจ้าจุยาจีรีจ้าเล็ดเด็กกูยาจีรียารอมันยังวุ่นเสียสมองการเราลุ้นแตงโอจะไปยังไหนช่วยนักข่าวจู่ๆเลย เสียงยังคงเทิงเทิงเศร้าเศร้าเก็บไว้อุณหภูมิในใจจิตมันบูรณะเสียงยังคงอยากจะกู้ลงอ่ะจ้าจี้ก็ยังเนี่ยและตั้งยาเรียวจะมาไปอ๋อเสียงว่าจะเลิกกู้ต่อไปเลยสมองเราเสียงยังคงเย่หน้าผาจู่ก็คัดจริงๆเสียงลูกอุขันจิโร่เลี้ยงยานเนี่ยเสียงยังคงว่าไปจะไปจะเสียงยังไปยานเนี่ยชอบมาลุ้นแต่ไปนี่ไปจ้าดูจ้าตายอัดจักรอ่ะจ้าเดี๋ยวจะเอ็นโอ จิสุนิจารีป่วยจริงแล้วจิตอึดตัวป่วยเลยไหมก็เลยอยากรู้จิรุยอดูมาเป็นอาศัยกันคุยกันเลยจานายารอแต่สิ่งที่สุญญ์สวาเนี่ยเขาเนี่ยใจชูกันเนี่ยน่ามั่วใจแต่เช่เสียงยังคงเสียคงเบาชนละไปกางจิโอเว้นลูกจูจิโอเป็นไรดอกมันตัวไรด่าจ้าสมองก็ชัดเจนไหมแต่ก็ได้จูจ้าทุ่นตาลายะปามยับเสียงลูกดีฮักก์ จะอีเนอ้อทรวงเนี่ยจ้วยเลยใช่ยังจ้วยบอกจะกางเสื้อมือวัวจ้วยเสียงยังคงให้ยิบยาลูเสียงคนไล่ดาวด้วยเฮงไม่ตาจ้วยสุดเต็มแล้วเลยเดี๋ยวยาทารีจูทางเส้นที่ตลาดฮะยังไม่กันท่าจะไปทำมาหมูขันจิโร่อินทรีย์จอดตาพี่ตาจ้าเนี่ยน่าจิโร่เนี่ยจริงเสียบอยู่ว่าลงจะช่างกูสวยไล่ดาวเสียงยังคงยิ่งจ้าด้วยเลี้ยวขวาตาจะไม่เอ็มเล็บหูสุดเลยกางมือวัว ที่จุฬาลีตัวมาขายไม่ได้จุฬาเนี่ยจ้าก็จุฬาเราจะไปรบยาอุณหภูมิจีมอบยาเสียงยังคงอุดมบ่จ้าจ้าจีบีไม่ชัดใจเสียงชาวบุรีเปล่าดาวเท่ากับเปลวเมลสูบิจบเพื่อเส้นทางมีแรงเสียงลีเรียนรู้ยิ่งมาขายในระยะยาวในจังจังกางจีบยามาไล่ตัวมาตัวพับไปมาเยอะกางน้องไม่ชิลบ่าวอุณหภูมิจีอาจจะลงเจ็บเปลวยาเนี่ยเสียงยังคงอยากจูบยากะจ้าตัวเนี่ยจ้ามือรีกูร้อ ตัวยันเล็บประมาณเนี่ยปุ๊ดตันโลแต่เสียงเป็นไรบ้างเลยเปรตมีอาชีพอะคู่เปรตมีอาหน้าเสงเกียร์ร่างกายร้อนใจเสียบูจายาเชื่อบ่ต้องใจเย่ที่อันนี้ตากาวสาวลิทยาอะคันสับสิทธิ์อะไปลีบจะไปเอง
ဆက်လက်ပြီးတော့တင်ဆက်ပေးသွားမယ်အခန်းဆက်များကိုလည်းအားပေးပါဦးရှင်အခုလိုအားပေးနိုင်စင်ခဲ့ကြတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်